అందరూ హ్యాపీ న్యూ ఇయర్ మంచిగా చేసుకున్నారోల్లా. కొత్త క్యాలెండర్లో గోడకు పెట్టిర్రా. కొత్త కొత్త నిర్ణయాలు, ఈ ఏడాది ఇట్లా చేస్తా అట్లా చేస్తా అని అనుకున్నారు కదా మంచిగానే. సరే కానీ కొందరు కొత్త ఏడాది ఫస్ట్ రోజే ఎట్లా షురువు అయిందో చూడాలి, మీరు చూసేవర్రి అన్నట్టు హ్యాపీ న్యూ ఇయర్ అనగానే కొందరికి మందు తాగుడే పెద్ద హ్యాపీ న్యూ ఇయర్ అట కదా. ఆగరిసే 31 నాడు ముత్తంతనన్న మందు తాగి మిక్చర్ బుక్కకుంటే ఈ సమాజం క్షమించది, ఒక వింత జంతువు లెక్కనే చూస్తుంది అని అనుకునేటోళ్ళు కూడా తయారయ్యారు. అందుకే కావచ్చు ఎన్నడో అమాసకో పున్నానికో ముత్తంతో గొంతు తడుపుకునేటోళ్ళు కూడా రాత్రంతా గిలాసులు ముంగట పెట్టుకొని కూర్చున్నారట కదా. ఇక 12 అవుడుతోనే పెర్ఫార్మెన్స్ చూపించుకున్నారు. అయ్యో హ్యాపీ న్యూ ఇయర్ అనుకుంటా ఒక సంబరపడ్డారా. అసలు నాకు తెలియక అడుగుతా, ఎంత గట్టిగా హ్యాపీ న్యూ ఇయర్ అని ఉర్రితే అంత హ్యాపీగా ఉంటుందా అనోళ్ళ ఏడాదంతా. సరే పట్టరు, ఇక ఆ సంగతి పక్కకి పెడితే ఇక తాగినోడు తాగినట్టు సపరేట్ ఉండాలనా? బండ్లు కార్లు వేసుకొని బయటికి వచ్చిర్రు. అవసరమా పర్ఫార్మెన్స్? ఇక మన ట్రాఫిక్ పోలీసు వాళ్ళు కూడా కావాలి గాయనే కాసే. వాళ్ళు కూడా ముందుగానే చెప్పిర్రు తాగి నడపద్దు అని. అయినా ఇంటే కదా. ఇగో నోట్లే పైపు పెడితే పాయింట్లకు పాయింట్లు గుయ్యి గుయ్యి అనుకుంటా మీదికే ఉరికినాయట. కుత్కెళ్దాకా తాగి డ్రైవింగ్ చేసిన వాళ్ళ మీద కేసులు అయినాయి. ఖాళీ హైదరాబాద్లోనే డ్రంక్ అండ్ డ్రైవ్ కేసులు ఒక్క రాత్రిలో 3000 మీదనే అయినాయట నోళ్ళ. ఇక చెప్పుర్రి కథ. కాదు ఏమన్నా అంటే కోపంగాని తాగి నడపద్దని ఒకళ్ళు చెప్పాలనా అనోళ్ళ. గాయంతో సోయి ఉండద్దా? ఆ మత్తులో ఎవరినో గుద్దితే ఆ కుటుంబాలకు ఎవరు జిమ్మెదారి? ఇక డ్రంక్ అండ్ డ్రైవ్ల కథ గట్లుండేనా? ఈ ఆదివారం ఒక్కరోజే మన తెలంగాణలో హ్యాపీ న్యూ ఇయర్ అనుకుంటా 150 కోట్ల రూపాయల విలువ గల మందును కొని పొతం చేసిర్రట. ఇక 3 రోజులలో 658 కోట్ల రూపాయల మందు అమ్ముడు పోయింది. ఇగో ఇదొక రికార్డు. అట్లుంటది మరి హ్యాపీ న్యూ ఇయర్ అంటే. అయితే 31 అంటే తాగుడు, దావతులు చేసుకున్నాడు, ధూమ్ధాం చేసుడు గిట్లనే ఉంటది అంటారు కదా. ఇక తెల్లారినాక కథ అలాగుంటదోల్లా. గుళ్ళు, గోపురాలు, పూజలు గివే కనబడతాయి. చూడు రాదురి గుళ్ళన్నీ ఎట్లా కలకలలాడుతున్నాయో. జనవరి 1 నాడు ఏ గుడికాడ చూడు జనాలే జనాలు, జనాలే జనాలు. కొత్త ఏడాది 1 రోజు నాడు దేవుళ్ళని దర్శనం చేసుకుని అనుకునే జరిగేటట్టు చూడాలని గిట్ల మొక్కుకున్నారోల్లా.